안녕하세요. 미미 다육맘입니다. 반갑습니다. 네, 아까 좀 전에 영상을 하나 업로드를 시키고요. 1시간 정도 뒤쯤에 제가 지금 빨래를 다 걷었습니다. 비가 와요. 근데 처음에는 소나기인 줄 알고 조금 지나가면 지나가는 비겠다 생각을 하고 있는데 비가 안 그치고 보슬보슬 계속 내리고 있습니다. 요즘에는요, 날씨가 정말 변화무쌍해서 사실 이렇게 장담이 안 돼요. 저 같은 경우도 이러다가 뭐 저녁 때까지 올 수도 있고요, 뭐 내일까지도 올 수가 있을 것 같아요. 그런데 사실 원래는 비 소식이 수목이 있더라고요. 근데 오늘 월요일 날 날씨가 살짝 흐리더니 이렇게 빗방울이 축축 떨어지고 있습니다. 근데 이 다육아가들 자세히 보시면요, 이 비를 맞고 있는 모습은 정말 생기가 있는 것 같아요. 다육아가들 보고 있으면 뭐 물을 싫어한다, 뭐 어떻게 한다, 물을 아끼세요, 이런 말을 많이 하는데요. 그런 것도 조금 아닌 것 같아요. 일단 비를 맞게 되면요, 굉장히 상큼하고 싱그럽고 그래요. 일단은 이렇게 아까 그 자리에서 쪼그리고 앉아 있다가 사실은 요거 웨스트 레인보우, 사실 우산을 제가 쓰고 있어요. 이 분갈이를 지금 해주려고 하다가 영상을 찍고 준비를 하고 있었어요. 저기는 화분을 어느 화분에다 심으면 예쁠까 생각을 하다가 지금 비가 와서 그치고 이렇게 앉아 있는데요. 색감 너무 예쁘죠. 이 옥상에 한 며칠 놔뒀더니요, 요런 그 핫핑크 색감이 더 많이 나오는 것 같아요. 확실히 이 웨스트 레인보우는 색감은 정말 그 베스트 메디안에 드는 그런 예쁜 색감을 보여주는 것 같아요. 적심 고생인 것 같은데 입고도 잘 돼요. 생각보다 입고시도 잘 되고, 여름에 과습이 문제인데 여기도 입고 아이가 하나 있습니다. 비가 많이 오네요. 비가 많이, 빗방울 떨어지는 소리가 정말 심하게 들리는데요. 사실은 어제 살충 희석에 물을 줬죠. 근데 어제 물을 줬는데 오늘 또 비가 오면 어떻게 그 살충 효과 약이 있을까요 하고 또 생각이 들 수도 있어서 말씀드리는데요. 살충 그 농약은요, 한 반나절 정도만 뿌려줘도, 그 반나절이란 기간 동안 비를 안 맞힌다든지 뭐 물을 주지 않는다든지 그러면 그 효과가 나온다고 합니다. 그래서 오늘 비를 마쳤다고 해서 그 살충 효과가 아예 없어지지는 않습니다. 그런 거 기억하시고요. 또 이렇게 농사 지으실 때, 농사 짓는 그 분들도 살충약 아니면 탄저, 고추 농사 지을 때 그 탄저약을 뿌리면, 오늘 여름에는 비 소식이 좀 자주 있죠. 그러면 오늘 또 약을 뿌렸는데 내일 비가 온다고 해서 그 탄저약이 다 없어지지는 않는다고 그런 말씀을 하시더라고요. 근데 제가 오늘 아까 좀 전에 댓글 한 개를 봤어요. 또 저한테 질문이 들어왔는데 때마침 잘 되었습니다. 제가 옥상에 있다 보니까 바로 영상을 한번 올리는데요. 지금 이 소리가, 새 소리가 까마귀예요. 요즘에 이 도심 속에 작년부터 그랬던지 어느 순간 한 몇 년 전부터 이 까마귀와 까치가 이 도심 속에 엄청 많이 있어요. 근데 비둘기는 그 전에 있었는데 요즘에는 저희 제법 큰 까마귀가 굉장히 커요. 팔뚝만 해요. 그런 아가들이 오는데, 희한하게도 저희 여기는 다육아가는 잘 물지는 않은 것 같아요. 근데 길냥이가 문제인데요. 비가 오니까 쟤네들이 더 소리를 많이 지르는 것 같습니다. BGM 음량 효과라고 생각하고요. 동용종인 아이들, 하형종인 아이들, 그런 말씀을 하시는데요. 사실 동용종, 하형종 그 뚜렷하게 구분을 나눠야 꼭 좋다, 알아야 좋다, 이런 것보다도요, 저는 그 동용종인 아이들만 알면 됩니다. 동용종인 아이들, 첫 번째로 두들레아 종류, 창 종류, 방울복랑금, 그렇죠. 하이트 그린이 100분이 있는 아가들은 다 동용종인 거 아시고, 그런 몇 아이들이 동용종인데요. 제일 기억을 많이 하셔야 되는 게 에오니움 속 아이들, 아까 여기 미인경 철화에 대해서 말씀드렸는데요. 또 나온 김에 그 바로 옆에는 하용종이에요. 홍매화가. 저 아이가 여름 가까이 되면은 정말 풋풋하게 색감을 훅 빼면서 성장을 잘 해줍니다. 동용종인 아이들을 알고 나면 나머지는 거진 봄이나 가을이나 다 잘 자랍니다. 그리고 한여름, 그리고 한겨울에 그때를 말씀하는 것 같아요.
네, 그러면 한겨울, 한여름 때는 다 휴면기에 들어갑니다. 너무 추울 때, 너무 더울 때는 뿌리 활동을 안 해요. 다육아가들도. 근데 그 환경을 또 조금 다르게 맞춰주시면 또 다육아가는 성장도 하기도 합니다. 그러면 네, 창아이들, 대표적인 아이들 두들레아 종류는 일단 제외시켜 놓고 그 동형종인데요. 창아가들하고 요 에오니움 속 아가들은 관리를 어떻게 하느냐 하고 질문을 하시는데요. 네, 사실은 방그늘에 놔두셔야죠. 방그늘에 놔두시고 통풍이 잘 되게끔 해줘야 됩니다. 그래서 그 햇빛이 최대한 네, 많이 안 가는 쪽으로 네, 두시고요. 바람이 서늘하게 두시는 쪽으로 신경을 쓰셔서 놔두시는 게 좋습니다. 그런 경우 지금 저도 저렇게 저쪽편에 있는 창아가들 사실은 다 동형종이죠. 저쪽으로는 원래 요 위에 90% 차강을 해줘요. 한여름에는. 굉장히 옥상이 일조량이 길고 덥기 때문에 90%를 해줍니다. 그 전까지는 이렇게 모기장 3겹으로 네, 견뎌낼 때도 있고 50%를 해줄 때도 있고 90%를 조금 오래 쓰다 보면요 느슨하게 돼요. 그래서 그 올을 3개 잡아당기면 그 틈 사이로 그 햇빛이 들어가죠. 그래서 그렇게 잡아당기시면 또 90%가 뭐 75%가 될 수도 있습니다. 근데 그 차각막 그 망 그 구멍이 사실은 조금 크게 이렇게 벌어지면은 그 사이로도 차광을 안 된다고 볼 수 있어요. 그러면 또 옥상 그 일조량에 햇빛이 직광일 때 그 부분이 또 화상을 입을 때도 있습니다. 그런 경우 많아요. 근데 저기는 네, 90% 차광을 해줍니다. 그래서 햇빛이 일단 네, 많이 네, 줄여지게 되고 통풍이 잘 됩니다. 저 위쪽으로 네, 양쪽으로 맞바람이 치죠. 이쪽하고도 맞바람이 치고 저쪽으로도 맞바람이 치고 그래서 90% 차광을 해주면서 네, 통풍이 잘 되게끔 해주려고 창아이들은 노력하고요. 에오니움 속 아이들은 저쪽으로 네, 방그늘이 되는 쪽으로 네, 옮겨줍니다. 옮겨주고 나서 비를 많이 맞추면 안 돼요. 에오니움 속 아가들은. 그래서 요거 비닐 가림막 겨울에 해줄 때 그 에오니움 속 아가들 위쪽으로는 비닐을 조금 더 단단하게 해서 비를 많이 안 맞히는 쪽으로 최대한 그렇게 관리를 해주고요. 저희는 인위적으로 뭐 어떻게 해줄 수 있는 방법은 비를 안 맞추는 방법은 비닐 가림막밖에 없죠. 그렇지만은 살짝 옆에서 들이치는 비가 있어요. 그런 비는 맞춰도 네, 크게 관계가 없습니다. 그 휴면기 때 한여름에 너무 물을 단수를 시키게 되면 다육아가가 말라 비틀어져요. 옥상에서. 그래서 오는 비를 조금은 맞출 때도 있고요. 약간은 조금 더 신경을 써서 비를 마치다가도 에오니움 속 아가들은 조금 관리를 더 해줘야 된다는 거 네, 그렇게 관리를 해주고 있습니다. 비가 그쳤어요. 네, 지금 땅은 다 젖어 있습니다. 이렇게 젖어 있죠. 네, 비는 그쳤는데 또 어떻게 네, 될지는 모르겠죠. 그리고 그렇게 관리를 해주시고요. 한여름에는 뭐 하영종도 그렇고 뭐 동영종은 물론이겠지만은 다 잠을 잡니다. 네, 너무 더울 때 너무 추울 때는 잠을 자게 되고요. 그래서 크게 이 옥상에서 키우면서 그 구분을 크게 안 뒀던 것 같아요. 근데 제가 충분히 저기 홍매화 같은 경우는 알 수 있었던 부분이 뭐냐면 한여름에 좋아이 비를 또 맞추게 되면 한여름까지는 아니더라도 쑥쑥 성장을 상당히 많이 해요. 그래서 저런 아이들은 대표적으로 하영종이구나 그런 짐작은 할 뿐이지 나머지는요 그 동룡종 아이들만 제외시킨 나머지 아가들은 그냥 그 하영종 동룡종 구분하지 마시고 가을 뭐 늦겨울까지 초겨울까지는 네, 성장을 한다고 봐야 됩니다. 그리고 또 그 하영종인 아이들은 조금 늦은 여름까지도 성장하는 모습이 보인다고 봐야 되고 글쎄요 뭐 그렇게 저는 생각을 조금 하는 편이고요. 비가 네 조금 그치고 나니까 네 여기 홍옥이에요. 홍옥 이쪽 편에 있는 아가들 지금 계속 비를 맞춰요. 사실 요런 아가들은 요즘 같은 시기에 비를 계속 맞추게 되면 한여름을 제외한 나머지 성장 속도가 굉장히 빠릅니다. 그리고 쑥쑥 성장하고 또 입고 아가들도 금방 뿌리를 내려주고 성장하는 얼굴이 두드러지게 많이 나와요. 지금 요 아이 이렇게 보실게요. 보시면 굉장히 드문드문하게 자랐죠. 드문드문하게 심었죠. 그런데 지금 요 빽빽해졌어요. 이 한 며칠간 요 아이는 제가 그 다른 아이들에 비해서 수관이 약하기 때문에 물을 한 번 더 준다고 그때 한번 말씀드렸는데요. 오로라도 마찬가지입니다.
그때 물을 한 번 더 주고 또 어제 네 살충 희석액을 한번 줬어요. 그랬더니 이렇게 지금 풍성하게 자라고 있습니다. 홍옥이란 아이예요. 그리고 이렇게 보시면 속에서 녹빛이 살짝살짝 나오는 이 느낌 아시죠? 그 투톤의 매력, 다채로움이 있어서 정말 생기 있어 보여요. 그래서 또 요 아이들이 눈에 들어와서 한번 보여드리고 갑니다. 여기 있는 아가들은 네 아르케인과 네 폴라로즈라는 아이예요. 합식인데 작은 아이가 아르케인이에요. 작년 네 조금 시듬했어요. 근데 이 아이 지금 피어나고 있습니다. 색감도 예쁘게 올리고 있고요. 그리고 제가 여기 보여드리는 이유가 요 맞은편에 비를 마치고 말을 하는 와중에 이 아이들이 또 눈에 들어와요. 색감이 예쁘게 네 올려주고 있습니다. 너무 예쁘죠. 야, 그리고 여기는 네 라즈아가라는 아이예요. 이웃님 채널에는 아주 예쁘게 물이 들어가 있을 텐데 저는 지금 순풍순풍 네 선장해주고 자구들 많이 내어주고 있으면서 성장하는 얼굴이 나옵니다. 이렇게 네 봄 계절에는 성장하는 아가가 있고요. 또 예쁘게 색감을 들여주는 아가가 있죠. 봄에 예쁜 색감을 볼 수 있는 아가가 저쪽 편에 있는 까라솔이에요. 까라솔이 색감이 여름 되기쯤까지 정말 예쁘게 네, 예쁜 색감을 보여주고 있습니다. 우산을 쓰고 가고 있는데 이 아이도 지금 살짝 색감이 많이 올라왔어요. 네. 양진, 와, 불이 타오르고 있네요. 약간 네, 비 맞은 모습은 싱그럽기도 하고요. 다육아가 색감이 더 뚜렷하게 보여서 보고 있으면 약간 네, 행복해지는 그런 느낌은 드는 것 같습니다. 그러면 네, 다시 한번 정리해 드릴게요. 제가 말이 조금 두수가 없지만 동룡종 아이들은 에오니움 속 아가들 창아가들인데요. 그 중에 뭐 두들레아나 그런 아이들은 일단 제외를 시켜놓고 통풍이 잘 되는 곳에 비를 많이 맞히시면 안 돼요. 그 입장을 다 떨구고 네, 보내는 수가 있습니다. 네, 서늘한 곳에 보관하시면서 한여름에 완전 단수를 시키면 일조량이 강한 옥상이라든지 이럴 때는 말라 비틀어지는 경우가 있어요. 그래도 살짝 조금은 물을 한 번씩은 주시는 게 그 아가를 건강하게 만들 수가 있습니다. 물을 너무 아꼈다가 네, 여름 내내 잘 네, 넘어가는갑다 할 때 가을이 되기 전에 환절기 때 무너지는 경우가 있어요. 사람도 환절기 때 많이 아픕니다. 여름이 어렵게 다 버티고 네, 잘 견뎌내다가 가을이 될 좀 환절기 때 그 체질적으로 네, 변화가 일어나는 그런 계절에는 아플 수가 있죠. 사람도. 그러니까 다육아가도 여름에 잘 버티다가 네, 가을 시작되는 네, 아니면 여름 끝나가는 무렵 그때 가는 경우가 있습니다. 그래서 물을 너무 아끼는 것도 저는 권장하고 있지 않습니다. 살짝은 주시면서 여름을 네, 버텨냈다가 가을에 좀 더 예쁜 색감을 건재하게 네, 지켜내면서 예쁜 색감을 볼 수 있는 게 좋은 것 같아요. 어머, 웬일이야. 비가 그친 것 같아요. 네, 이렇게 또 옥상에 다육아가 소식 또 전합니다. 이미 들어가 볼게요. 안녕히 계세요. 늘 사랑합니다.